예. 그 자동차 수리 공장을 하신 건 어떻게 됐습니까? 그다음에 이제 그 쌀 장사 곧잘 됐는데 쌀을 통제해버리고 쌀 가게를 못하게 하니까 네. 그다음에 생각한 것이 그다음에는 자동차 수리 공장을 한 거예요. 아, 예. 네. 그것도 첫 번에 하다가 그다음에는 끝전을 치르고서는 그 삼성 정서 주인한테 가서 얘기를 해서 고리채를 한 3,000원 그때 얻어 가지고 예. 내가 있는 거 보태서 한 5,000원 해가지고 자동차 수리 공장인데 끝전을 치르고 한 달 이렇게 돼가지고 그냥 불이 나서 다 타버렸어요. 저는요. 거기 이제 부속품 외상들에다 이렇게 했는데 그거까지. 네. 그러니까 빛이 안팎으로 이렇게 걸머지게 된 거죠. 네. 근데 한 달쯤 해봤는데 그 참벌이가 괜찮아요. 해보니까요. 네. 일제때인데요. 네.